জুচপিন কেৰকেটা, পুষ্পা কুমাৰ তথা তিনিচুকীয়া জিলা সমিতিৰ ভণ্টি ৰাণী সোণাৰ তথা একেহাৰীত উপবিষ্ট আমাৰ এই উৰিয়ামঘাট আঞ্চলিক সমিতিৰ বিষয়ববীয়াসকল তথা আমাৰ জয় ভাৰত পাৰ্টীৰ সহকাৰী সম্পাদক চাহিল মুণ্ডাকে ধৰি এক্সিকিউটিভ মেম্বাৰ আগষ্টিন দাস তথা আছাৰ সভাপতি সম্পাদক তথা আমাৰ বিভিন্ন দল সংগঠনৰ পৰা অহা গণ্যমান্য ব্যক্তিসকল তথা আমাৰ মঞ্চৰ আগফালে উপবিষ্ট আমাৰ আই মাতৃসকল, মই মা বহিন চৌহানকে সদৌ অসম আদিবাসী মহিলা শক্তি কেন্দ্ৰীয় সমিতিৰ তৰফ से সংগ্ৰামী জোহাৰ জোহাৰ। যিহেতুকে আপোনালোকে উদ্দেশ্য ব্যাখ্যাত গম পাইছে, কাৰণ আমি অসমখনত 1 কোটি আমি মুখতহে অকল ভাষণতহে প্ৰতিটো কথাত আমি 1 কোটি জনগোষ্ঠী আমাৰ আদিবাসী আমাৰ অসমখনত বসবাস কৰোঁ। বসবাস কৰাৰ স্বত্তেও আজি আমাৰ আদিবাসীসকলৰ যুগ যুগ ধৰি বসবাস কৰিছোঁ, বাগানতে হওক, গাঁও অঞ্চলতে হওক, তথাপিও আমাৰ যিটো লেণ্ড মাটি পাতা পত্ৰ ওই কাছে আমি বঞ্চিত হৈ আহি নাই। আইজ আমি যুগ যুগ বসি এই আসাম নামে, তথাপিও হামনিকে জনটা ঘর গঠন ঘরটাকে অধিকারী বা অংশীদারি বা ওই ঘরটাকে মাটি পাতা পত্র নাইকে। আইজ হামনিকে এহে জায়গা আমি যুগ যুগ গঠন পিছত আইজ হামনিকে জনটা জনজাতিকরণ হোক বা এসটি কে মর্যাদা হোক, আইজ আমি ওই अधिकार गला से वंचित हो गया ही। आज हमनी के आसाम में बोले तो অকল हमनी के आदिवासी समाज के বহুতো সমস্যা থকাৰ কাৰণে আজ আদিবাসী মহিলা সমিতি বৃহত্তৰ অসম के আমি কাম করতে ही हमनी के आदिवासी समाज के अधिकार, जाति, माटी, भेटी, कला, कृष्टि के रूपे हमनी काम करते ही तथा हमनी के नारी समाज থেকে খোঁজা গয় লাগে খাतिर हमनी काम करते ही। আজ हमनी के আদিবাসী মহিলা সমিতি के লক্ষ্য উদ্দেশ্য এটাই লাগে যে हमनी के আদিবাসী সমাজ থেকে যিগিলা অধিকাৰ, যিগিলা আমি প্ৰাপ্য, এই অধিকাৰ প্ৰাপ্য সমূহ আমি কেনেকে আমি চৰকাৰৰ পৰা সাব্যস্ত কৰি আমাৰ মানুহক আমি দিব পাৰিম। কাৰণ আমাৰ বিভিন্ন দল সংগঠন থকা পিছতো আমি আমাৰ অধিকাৰৰ পৰা বঞ্চিত হৈ কিনে আছো। আজি ঘৰ এখন চলাবলৈ পুৰুষৰ যেনেকে অৱদান থাকে, তেনেকে মহিলা বা নাৰীৰো অৱদান থাকে। তেনেকৈ আমাৰ সমাজখনক ঠিক কৰিবলৈ পুৰুষ যেনেকে পুৰুষৰ অৱদান থাকে, তেনেকে মহিলাৰো একে সমান অৱদান থকা অত্যন্ত জৰুৰী। আজি আপোনালোকে চাব, ঘৰ এখন চলালে আমনিকে বাপ के संगे माँ के भी लागेला, लागेला नहीं? ওহে রকম हमनी समाजটাকে চালাইতে বা हमनी আদিবাসী সমাজটাকে খুব আগুৱাই নিয়ে খাতির हमनी পুরুষে সমানে মহিলাকে সমান্তরালভাবে निकल के समाज में हमनी के काम करे लगी। आज तोहनी के जगह में उपलब्धि करोला, हमनी जुग जुग बखल পিছত हमनी के जोनটা নিজৰ গঠন घर के माटीटाও নিজৰ नाम में लिखे। आज देश स्वाधीन करके 1947 से महात्मा गांधी स्वाधीन करल পিছত ওই घर के माटी के पटापत्र हमनी के नाम में लिखे। दुख লগা বিষয় লাগে। আজ দেশ স্বাধীন করল পিছত বলে আসামটাকে চলাবার একটা হয়তো हमनी के আদিবাসী চাহ শ্ৰমিক বিলাকের বেছি অৱদান আছে। চাহ বাগান में যে সব রহে না, বেছি অৱদান থকা পিছত এই আসাম के মাটি के অংশীদারিতা हमनी নাই কি হয়। কম সংখ্যক हमनी के মাটি পাটা পত্র है, কিন্তু বেছি সংখ্যক মানুষ हमनी के মাটি পাটা পত্র নাই। हमनी के जोনটা বার্থ রাইট, জন্মস্বত্ব অধিকাৰ से আমি বঞ্চিত হৈ আহি জনজাতিকৰণ। এই অধিকাৰবিলাক অকল পুৰুষ মানে যাইকে सरकार के द्वार में खटखटाके मांगते ना, हमनी के दायित्व है सरकार के द्वार में जाके मांगते। ता हमें उपलब्धि करके हमनी के आदिवासी महिला সমিতিটা সমগ্ৰ অসম में हमनी কাম করতে হি। আজ বলে তখন তো যে এই অঞ্চলটাকে ৰাস্তাটোৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ অৱস্থা, দেখকে নিজকে মানে বেয়া লাগতে, দুখ লাগতে। কাৰণ আজ हमनी के আদিবাসী এলেকা অন্তর্গত অঞ্চলগুলা में এরকম রাস্তার অবস্থা দেখলে সে বলে গেলে মানে মুখটা চুপচাপ নাই রহেলা। আজ সরকার के गाड़ी में बैठा ही, কিন্তু हमनी के रास्ता যখন ঠিক হয় তখন हमनी के অঞ্চল ঠিক হয়, हमनी के শিক্ষা के দিক के রাস্তাটা ঠিক হয় হয়। हमनी উপলব্ধি করিলা, রাস্তা ভাল হয়, সংযোগী পথটা যখন ভাল হয়, তখন যাইকে हमनी के আদিবাসী সমাজটা আগুৱাই গেলে গ'ল। অকল हमनी के উৰিয়ামঘাট में নহয়, हमनी के গোটেই আসাম में আদিবাসী অঞ্চল গিলা ৰাস্তাকে একেবাৰে জৰাজীৰ্ণ অৱস্থা। তহলে ঘূৰলা হ'লে গম পাবা, অন্যান্য জনগোষ্ঠীকে বসতি ৰাস্তাগিলা থোড়াও ঠিকে ৰহে, কিন্তু हमनी के অঞ্চল के रास्ता हमनी प्राय जगह में उपलब्धि বা দেখিলা যে हमनी के অঞ্চल के रास्ता কাহে এতনা জৰাজীৰ্ণ, কাহে এতনা বেয়া। আজ हमनी के এই বেয়া ৰাস্তা থকা। পৰা আহি। হয়নে নহয়? হয়নে নহয়? হয়। आज हमने के रास्ता में যদি ভাল रहते तो हमने के নিজৰ बेटा के हमने ভাল से स्कूल में भेजाई पाती। आज हमने के यहाँ गर्भवती महिला একটা হয়ে গেছে লেগে অসুবিধা হয় না? হয় না নহয়? আজ রাস্তাটা যেটা অবস্থা है, এই অবস্থা में हमने যদি একটা বেমাरी पेशेंट के लेगो मेडिकल তাহলে आधा रास्ता में ओकर हेक हो जाए। तो एकोन गति है हमने के आदिवासी एलेका गिला, आदिवासी के एलेका हमने के रास्ता गिला अवस्था। आज এই रास्ता गिला के हमने के নিজে बनाई के तो हमने के নিজে मांगे के केउ हमने के गादी में बैठल सरकार आइन के নাই दे, ओकर से हमने के मुफ्त के खाना भी खाई के हमने के खाई के। आज हमने सरकार के बैठाई पारी गाड़ी में, सरकार के मांगाई भी पारबो, पारबो ना? आज हमने के थोड़ा आगे में हमने के पुष्पा बाई हमने के बता ले, हमने बहुत किने धरना कार्यसূচী दिली, बहुत কিবা কিবি অন্যান্য हमने করলি, তো তৎসত্ত্বেও আমি রাস্তাটার সুবিধাটা নাই পাহি। তো মই আশা করি না এই রাস্তাটার সুবিধাটা আমি যেতে পারবো সহায় করবো আর অতি সোনকালে যাতে রাস্তাটার কামটা বা রাস্তাটার অবস্থাটা ঠিক হয়ে লাগি, তবে যাতে এই অঞ্চলকে আমি উত্তরণ আর উন্নতিকে দিক মেনে গেতে পারবো। আর দুঃখ লগা বিষয়, কারণ রাস্তাটা যখন ভাল হয় তবে যাকে আমি আদিবাসী সমাজ, আদিবাসী পরিয়ালের উন্নতি হয় বা আদিবাসী সমাজের শিক্ষাকে দিকটা উন্নতি হয়। অনুভব করো না? आज हमनी के एहे एलेका में नागालैंड बॉर्डर है, आहे ना? आज नागालैंड बॉर्डर में যুদ্ধ बहुत आगे हमनी के हो चुके। भविष्य दिन में যদি ওরকম কিবা যুদ্ধ হয়, আমি ওদের সাথে যুদ্ধ করে পারবো না? পারবো? পারবো না? মুশকিল है रियली, এটা রিয়েল बात লাগে। এখন আমি যুদ্ধ করে মুশকিল है, কারণ আজ সামনে के ভাইটা কি করতে हमनी के देखे के समय नहीं थे। आज নিজের ব্যক্তিগত समय में हमनी व्यस्त हो जाई। आज हमनी के समाज के जिला पाइको अधिकार मिला होने का खातिर हमनी के मात माते के हमनी समय दे नहीं पारिला। हमनी के নিজের अधिकार खातिर বা নিজের পাইকো के खातिर বা নিজের রক্ষার স্বার্থ में हमनी के নিজে खड़ा हो गए। दूसरा केउ कोनो जनगोष्ठी आके हमनी के रक्षा के स्वार्थ में खड़ा नहीं होवे। आज तुमनी के এই রাস্তাটাকে ঠিক করে में একমাত্র तुमनी के করে লাগি। এজ এ রসমা ওরাং তিনসুকিয়া হুদুর দুসাইকে হয়তো একদিন বলকে যায়, একদিন মিনিস্টার সঙ্গে বাত করি, তার পিছে दूसरा दिन से तुमनी के নিজে করে করে লাগি না। আজ तुमनी के ল্যান্ড বর্ডার के যেটা সমস্যা है, এই সমস্যাটা দীর্ঘদিন আছে। हमनी के অসম में चारों दिए हमनी के बॉर्डर के समस्याটা है और बारंबार हमनी একটা সংকুচ ভয় डर में রহিলা এই बॉर्डर এলাকা में বা बॉर्डर के সমস্যাটা এই বা বর্ডার से কোন একটা যুদ্ধ হয় নাকি, আক্রমণ হয় নাকি, কোন একটা ভয় বলকে তো हमेशा সতর্ক के हमनी के রহে লাগি। কারণ हमनी के অসম বহুত মাটি বাড়ি हमनी के লুটাই গেছে, লুটালে লাগে পিছে যাতে ভবিষ্যৎ দিন में हमनी के এই জায়গাগুলা বা বর্ডার এলাকা में লাগল সংযোগী একেবারে লাগল हमनी के নিজের মাটিগুলা যাতে ভবিষ্যৎ দিন में নাই লুটাই খালি हमनी के सबके ভয় একটা তীর্থান হতে হতে আহে জানা স্যার। वीर बिरसा मुंडा के दिवस हमने সবাই পালন করিলা। ওই দিনটা हमने मंच গুলা में देख पाइला तीर धनुष, তার উপরে हमनी के घर গুলা মানে জানো तीर धनुष রহে লাগি না? तीर धनुष রহে লাগি, কারণ কাই যদি বর্ডার সমস্যা में কোনো একটা हमनी के সমাজ में কোনো একটা সমস্যা হলে হয় हमनी আগে মূর্খর উপর ওদেরকে অ্যাটাক নাই করবে, কিন্তু हमनी के উপর অত্যাচার অন্যায় হলে हमनी के নিশ্চয় তীর ধনুষ ধরে লাগি, ধরবে না? तो हमनी के जो गिला पूर्वपुरुष हमनी के उदाहरण स्वरूप हमनी के देखाई के जाए, ওই বস্তুগুলা हमनी के घर में रहे লাগে। কাই যদি কেউ আক্রমণ করতে তো हमनी ওই বস্তুটা से लेके हमनी নিজের রক্ষা করে পারবো, নিজের সমাজ থেকে রক্ষা করে পারবো। আজ বীর বিরসা মুন্ডা কাহে যে हमनी के সবাইকে একত্রিত হয়ে রহে। আজ যদি একত্রিত হতি মই অনুভব করিলা গণিকে এই রাস্তাটা একবার নয়, অসমীয়া কয় নহয় একবার নয় 100 বার কৰা, একবার লাগিলে 100 বার কৰা। আমি একদিন দুইদিন ধৰ্ণা কাৰ্যসূচী দিলো, মিনিষ্টাৰ ওচৰত গলো, একেবাৰে উত্তপ্ত পৰিস্থিতি কৰি দিব লাগিব, তেতিয়া এইখন ৰাস্তা হয়তো মই বোধ কৰোঁ, মই যিমানখিনি অনুভৱ অনুকৰণ কৰিলো, তেতিয়াহে এই ৰাস্তাটো আপোনালোকে অতি সোনকালে পাব। যেতিয়ালৈকে উত্তপ্ত পৰিস্থিতি নহ'ব, লাগিলে তেজ যাব, লাগিলে প্ৰাণ যাব, কিন্তু আমাক ৰাস্তাটো লাগে। লাগে নে নালাগে? তেনেকে উত্তপ্ত পৰিস্থিতি কৰিব লাগিব আৰু তেতিয়া চৰকাৰখনে কাম হাত দিব আৰু আপোনালোকক এই ৰাস্তাটো দিব বুলি মই অনুভৱ কৰোঁ। কাৰণ আমি সহজতে যেতিয়া আৰামত মানে মৰম से যখন মাগে যায় না, সকল নাই না। আমি বহুত সহজ সরল আদিবাসী মানুষগুলা যখন আরামসে। परिवेश का हमनी के बनाए लगी। आज हमनी के जेकर पुरुष किला हमनी के समाज में अवदान बहुत है, वीर बिरसा मुंडा हो, सिद्धू कान्हू हो, और हमनी के महिला के अवदान भी बहुत है। एना हो जे हमनी के घर में चूल्हा फूके लगी, खाना बनाए लगी, भात बनाए लगी, हमनी के मांगी ओरा के चिन्हलाई से, दुर्गी भूमिज के चिन्हलाई से, चिन्हला ना नाम सुन ना हमनी के गोटा भारतवर्ष के चला थे महिला के नाम जानो ना, जानो ना की नाम है? द्रौपदी मुर्मू। आज ओकर एकटा साइन, ओकर चेहरा तो देखे गोल मिलला, वो एक आदिवासी नारी लगे। द्रौपदी मुर्मू सांताली जनगोष्ठी से वो बखती एक महिला लगे। ओই महिलाটা যদি গোটে ভারতবর্ষ का ओकर একটা সাইন, ओकर একটা হাখন में चলাই চলতে তা हमनी নিজের অঞ্চলটা উড়িয়াঘাট বড়ইঘাট অঞ্চলটা কেনে हमनी ঠিক করে নাই পারবো। हमनी के गोटा आसाम টাকে না করতে হয়, हमनी तो गोटे आसाम का में घूरते दायित्व में काम करते, तो हमनी तो या जिद्दता तो गोटे आसाम की गोटे भारतवर्ष गोटे इंडिया का काम करे पारबा। কিন্তু বর্তমান हमनी के নিজের অঞ্চলটা নিজের ঘর के बाउंड्री के सफा करे जरूरी है। आज वो भी महिला लगे गोटे भारतवर्ष चलाते ओटा के आदिवासी महिला, तो हमनी कहे नहीं पारबो। हमनी के ভিতরে যেটা শক্তি है ओटा पहचान करे जरूरी है। आज हमनी के आशा मेमोरेंडम स्मारक पत्र दे दे के হয়তো सरकार के द्वार में भर्ती है, सरकार के घर में भर्ती हो जाए, हमनी के एसटी लगे, हमनी के दैनिक मजदूरी लगे, हमनी के माटी पाटा पत्र लगे भर्ती हो ना। 1996 में आशा जन्म होल पिछू आशा मेमोरेंडम दे दे तो सरकार के द्वार में भर्ती है, কিন্তু আজ তখন আমি পালি অধিকারটা হয় আমি অনুভব করিলা। আমি के যেত পুরুষ, আমি के আশা যেত মাত মাতা তো আমি के মহিলা সবাই একে সমান, আমি के মাত মাতে লাগে। কারণ তাই আমি के এসটি দে অকল আমি के পুরুষ নাই, আমি के মহিলা গিলা আমি সুবিধাটা পাবই। কাই আমি के মাটি के পাটা পত্র দে অকল আমি के লড়া মান নাই পাবো, আমিও পাবো। কারণ আমি के কর্তব্য বনালা আমি के সমাজ থেকে একটু উত্তরণ আর উন্নতি করে থাকি। आज हमनी के आसाम में बोले तो हमनी के হয়তো আমি প্ৰায় উপস্থিত থকা কিছুমান গোট গিলা জড়িত আহি আত্মসহায়ক গোট হওক, বন্ধন গোট হওক, জড়িত আছে না আপোনালোক? আছে ন? আজি আপোনালোকে চবেই জড়িত আছে। চৰকাৰখনে বিভিন্ন আমাক আঁচনি দিছে, আঁচনি লৈ আপোনালোকে কিবা কিবি বিজনেছ কৰক আৰু কিবা আত্মনিৰ্ভৰশীল নিচিনা কাম আপোনালোকে কৰক। কিন্তু তাৰ উপৰি আপোনালোকে চাব, যোৱা কিছুদিন আগতে কাৰ্বি আংলং বোকাজানৰ এটা ঘটনা আয়ুষী মূৰ্তিৰ চাইছিলে ন? চাইছিলে ন? আজি নাভাবিব আয়ুষী মূৰ্তি যেনেকে ঘটনা হৈছে, কালি আয়ুষী মূৰ্তি হৈছে, কালি আপোনালোকৰ ল'ৰা ছোৱালী, মোৰ ল'ৰা ছোৱালীৰ ওপৰত হ'ব পাৰে। আজি তেখেতৰ ওপৰত বৰ্বৰ নিৰ্যাতন, হত্যা নিচিনা কাণ্ড হৈছে। হয় আপোনালোকে নিউজত দেখিছে, কাৰোবাৰ মুখত হ'লেও শুনিছে, নাই শুনা হ'লেও আজি আপোনালোকে শুনক। আয়ুষী মূৰ্তি 6 বছৰীয়া কণমানি শিশু, 6 বছৰীয়া, 6 বছৰকে ছুয়াকে ও এই দুনিয়া के कोनो मोह नहीं जानेगा। ओकर ऊपर बर्बर धर्षण, रेप, निर्यातन, मर्डर ओकर मार के फैला देले। तोहनी के निश्चय काको कार्बी आंगलंग बोकाजान और कोन हमनी के ओकर बोकाजान का कार्बी आंगलंग নহয় गोटे आसाम ना बेले हमनी के नारी के ऊपर निर्यातन, रेप, बलात्कार, मर्डर घटना সংঘটিত হতে থাকে। हमनी के तिनसुकिया में 7 বছৰীয়া গীতা কাতি বলকে একটা কিশোরী কণমানি কিশোরীৰ উপরে বৰ্বৰ ঘটনা হৈ ৰয়। অকল ছুয়া বলকে নহয়, हमनी के বৃদ্ধা বুঢ়ী গিলাকৰ উপরে অকল ঘটনা গিলা হতে আহে। তো हमनी के আদিবাসী মহিলা সমিতি के এটা একটা মহান লক্ষ্য আর উদ্দেশ্য লাগে ভবিষ্যৎ দিন में। আর আমি যেরকম ভাষণ में বলে ওরকম আমি আখরে আখরে যোৱা 20 তাৰিখে কেন্দ্ৰীয় সমিতিকে উদ্যোগ লৈ নাৰী সুৰক্ষাৰ উপরে একটা ধৰ্ণা কাৰ্যসূচী ৰাখিম हमनी के तिनसुकिया डिस्ट्रिक्ट में डीसी ऑफिस के सामने में। হয় हमने को सरकार का अपील करके जाना ही हमनी के नारी के खातिर बहुत আইন আছে, কিন্তু এখন একটা আইন বানাই দেখ লাগি যাতে ওই কাণ্ড কৰা লম্ফট ব্যক্তিগিলাকে ফাঁসি দেকে, না হলে ওপেন জায়গা में शूट করে লাগে, না হলে যারা জীবন কারাগার একেবারে জেল में রহে লাগে। আজ কি হয় অকল মানুষগিলা যেগুলা অকল কাম করে সব টাকা পয়সা 3 মাহ 1 বছর পিছে बेल पाई निकल के आ जाएगा। आई ना আজ যদি ওকে ওপেনলি ফাঁসি দেয় বা ওকে শুট করে তবে যাই তখন ঘটনাগুলা কম হয়, হয় না নহয়? আর এই বস্তুটা আমি যদি সরকারকে মানিতে বলি, সরকার দেয় না। অসমীয়া দেখা কথা আছে নহয়, মই একলাই যাই মাংলা নাই যাই, কিন্তু আমি সবাই দলে দলে হয়ে নারী সুরক্ষা আর আমি আদিবাসীকে জাতি মাটি ভেটি কলা কৃষ্টিকে অধিকার। आज हमनी के।